형이 사랑을 알아? 사랑은 몰라도 앞으로는 알지 진짜 방금 별사탕만 건져 먹고 있네 오케이 너 좀 먹을래? 난 같이 먹어요 형은 별사탕만 먹자 아냐아냐 이거 맛있어? 적절한 비율 인정? 이거 말 좀 부탁드릴게요 형이 안에 많아 당신 아, 돌려 안녕하세요 안녕하세요 히힛 오늘 하루 종일 먹지 우와 좀 사자 제가 이미 심심하실까봐 의도 챙겨왔습니다 잘하셨습니다 와 너무 힘드네 야야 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 야야야 여러분 여기 가게 흘렸습니다 어서오세요 어서오세요